بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއްނެތް، ކޮރޯނާ ވައިރަސާ ހުރެ މުޅި ދުނިޔެ މިވަނީ ހައިރާންކަމުގެ ތެރެއަށް ވެއްޓިފަ. މިއަދު ކަމާބެހޭ ހުރިހާ މުއައްސަސާތަކުން އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އިރުޝާދު ދެމުން ގެންދަވަނީ ގޭގަ މަޑުކޮށްލުމަށް. އެހެންކަމުން ދީނީ ނަޒަރަކުން އަޅުގަނޑުމެން ގޭގަ މަޑުކޮށްލުމާ ބެހޭ ގޮތުން ކޮންމެވެސް ވަރެއްގެ އިރުޝާދެއް އަޅުގަނޑު ގެނެސްދެވޭތޯ ބަލާނަން. އަޅުގަނޑުގެ ވާހަކައެއް ނޫން، ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި އިރުޝާދެއް. ޙަދީޘް ކުރައްވާފަވަނީ، ما من رجل يقع الطاعون فيمكث في بيته صابرا محتسبا يعلم أنه لا يصيبه إلا ما كتب الله له كان له مثل أجر الشهيد، أو كما قال عليه الصلاة والسلام، رواه البخاري. މިފަދަ ގައިން ގައިން އަރާ ނުރައްކާތެރި ވަބާތަކާ ބެހޭ ގޮތުން ޢާއިޝަތުގެފާނު ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަވަނީ، މުއުމިނަކަށް މިފަދަ ކަމެއް ދިމާވެގެން އޭނަ ގޭގަ މަޑުކޮށްލަނީ، އޭނަގެ މަޤްޞަދަކީ ﷲ ގެ ޙަޟްރަތުން ސަވާބާ ދަރުމައިން އެދުން ކަމަށްވާ ނަމަ، އަދި ކެތްތެރިކަމާ އެކުގަ އޭނަ މަޑުކޮށްފި ނަމަ ގޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، އޭނައަށް އެބަ އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފި ކަމެއް މެނުވީ ތިމެންނަށް ކުރިމަތި ނުވާނެކަން. އެކަން ޤަބޫލު ކުރާ ޙާލުގަ އޭނަ ގޭގަ ސަވާބާ ދަރުމައިން އެދިގެން ކެތްތެރިކަމާއެކު މަޑުކޮށްފި ނަމަ، އޭނައަކީ ޝަހީދެއްގެ މަޤާމު ލިބޭނެ މީހެކޭ. މިސާލަކަށް އޭނަ އެ ވަބާގަ މަރުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އޭނައަކީ ޝަހީދެއްގެ މަޤާމު ލިބޭނެ މީހެކޭ. އަދި އެ ވަބާއިން ސަލާމަތްވެއްޖެ ކަމަށް ވަނީ ނަމަވެސް، އޭނައަކީ ހަމަ އެ ޝަހީދެއްގެ މަޤާމު ލިބިގެން ދާނެ މީހެކޭ. ޙަޤީޤަތުގަވެސް ދެ ކަމެއް ކުރުމަށް އަމުރު ކުރައްވާފަނީ. ގޭގަ ތިބެގެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ، ކެތްތެރިވާން އެބަޖެހޭ. ވަރަށް ގިނަ ކަންތައްތަކުން އިންސާނާ މަޙްރޫމްވެގެން އެބަދޭ. ގެއިން ބޭރުގަ ކުރަން ހުރި ވަރަށް ގިނަ ކަންތައްތައް ނުކުރެވި އެބަދޭ. އެހެންކަމުން އެ ދިމާވާ ކަންތައްތަކަށް އޭނަ ޖެހެނީ ކެތްތެރިވާން. ކެތްތެރިވުމަކީ ތިމެންނަށް ދިމާވާ ދަތި އުނދަގުލެއްގެ ބުރަ ނުރުހުން ފާޅުކުރުމަކާ ނުލާ ﷲ އަށްޓަކާ އުފުލުން. ނަތީޖާއެއް ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، އޭނަ އެކަމުގަ ހުރެގެން ސަލާމަތްވެއްޖެ ކަމަށް ވަނީ ނަމަވެސް، އޭނައަކީ ޝަހީދެއްގެ މަޤާމު ލިބޭނެ މީހެކޭ، އެހާ މަތީ މަޤާމެއް. އަދި ނިޔާވެއްޖެ ކަމަށް ވަނީ ނަމަވެސް، އޭނައަކީ ސީދާ ސުވަރުގަވަންތަވެރިއެއްގެ ލަޤަބު ލިބިގެން ދާނެ މީހެކޭ. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ނުރައްކާތެރި ވަބާއެއް އެއްވެސް މީހަކަށް ލޮލުން ނުފެންނަ ފަދަ ނުރައްކާތެރި ވައިރަސް މި ފެތުރިގެން މިދަނީ. މިކަމުން ސަލާމަތްވުމަށްޓަކާ އެންމެން ވެސް މިދަނީ ގޮވާލަމުން ގޭގަ މަޑުކޮށްލާށޭ، 2 ހަފްތާ ވަންދެން، 14 ދުވަސް ވަންދެން، ބައެއް މީހުން 21 ދުވަސް ވަންދެން. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ ޤައުމު، އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން ސަލާމަތް ކުރުމަށްޓަކާ ގޭގަ މަޑުކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ މަޑުކުރާއިރު އަޅުގަނޑުމެން މި ޖެހެނީ މި ދެކަން ކުރަން، ސަވާބާ ދަރުމައިން އެދިގެން، އަދި ކެތްތެރިކަމާ އެކުގަ. ކެތްތެރިވުމަކީ އެކަމަށް ނުރުހުން ފާޅުކުރުމަކާ ނުލާ، އެކަމުގެ ބުރަ އުފުލުން. އިންޝާﷲ އަޅުގަނޑުމެންނަށް މިފަދަ މަތީ މަޤާމެއް ލިބިގެން ދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ވެސް މިފަދަ ނުރައްކާތެރި ވަބާއަކުން ސަލާމަތްކޮށްދެއްވުން. ދެން ގޭގެ ތެރޭ ތިބެގެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތައް، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމާ، ޒިކުރުތައް ކުރުމާ، ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކުރުމާ، އަދި ޤުރުއާން ކިޔެވުން ފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް އިތުރު ކުރެވިދާނެ. ނަތީޖާގެ ގޮތުން މި ހުރިހާ ކަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ގެ ރަޙްމަތް ތަނަވަސްވެގެންދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަނދާން ކުރަން ޖެހޭނެ ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުގަނޑުމެންނަށް މިކަމުން ރައްކާތެރިކަން ދެއްވާނެ ދެވަނަ އެއްވެސް ފަރާތެއް ނެތް މި ބިންމަތީގަ. އަދި މިކަމަށް ވެކްސިނެއް ވެސް ހޯދިފައެއް ނެތް. އެހެންކަމުން ހަމައެކަނި ދަންނަވަންވީ ﷲ ގެ ޙަޟްރަތުގަ، އޭ ﷲ، ބަލި ޖައްސަވަނީ އިނބޭލާހޭ، ޝިފާ ދެއްވަނީ އިނބޭލާހޭ، އިނބޭލާހޭ އިރާދަ ކުރައްވާފި ނަމަ ކަމަކަށް ވަޙީ ކުރައްވަން ޖެހެނީ ކުން ވާށޭ، އެކަމަށް ވެގެން ދާނެ. އެފަދަ ކަށަކުޅަދުންވަންތަ އިލާހަށް އަޅުގަނޑުމެންނަށް މި އަންގަވާފަވާ ގޮތުން އަޅުގަނޑުމެން ޢަމަލުކޮށްފި ނަމަ، ޝައްކެއް ނެތް އަޅުގަނޑުމެންނަށް މިކަމުން ސަލާމަތްކަން ލިބިގެން ދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކޮންމެ ފަރުދަކުވެސް މި ނުރައްކާތެރި ވަބާއިން ސަލާމަތް ކުރައްވާ، އަޅުގަނޑުމެންނަށް ޞިއްޙީ ގޮތުން ލިބޭ އިރުޝާދުތަކާ، ދީނީ ގޮތުން ލިބޭ އިރުޝާދުތަކުގެ އަލީގަ އަޅުގަނޑުމެން ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. وما علي إلا البلاغ. وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.